台中太平的福隆里，佇一塊空地仔種日頭花，最近當咧大開，誠媠。規片日頭花，予人看了心情誠好。這是佇咧太地東路邊仔的公有地，原本是真垃圾，經過里長的爭取，共整理做美麗花海。環境整理好之後，我們種植在今年的6月5號世界環保日，哦，陪同環保局長哦一起來到我們這一塊向日葵花田進行種植。種植之後，2個月之後，哦，就向日葵就已經長得比我還要高。里長嘛決定欲佮民眾分享，初八會開放民眾來領日頭花。為什麼你喜歡向日葵？向日葵像太陽。我要把花送給爸爸媽媽。父親節快樂，爸爸我愛你。讓我們的孩子呢，可以借由溫暖的向日葵，傳達父親節對爸爸滿滿的愛。這原本甚至閣予人烏白擲糞埽，里長就帶領里內工班重新整理閣種花，希望予里內環境閣較好。